생활을 주신 하나님을 향하여 우리 두 손을 높여드리고 하나님을 위하여 살기를 소원하오니 부끄러움과 수치감을 벗어버리고 부활하신 아버지 하나님이여 그리스도의 증인의 삶을 살게 하여 주사 나의 모든 무기력과 연약함 오늘 하나님을 만나기를 사모하오니 하나님이여 오시옵소서. 오늘 눈물 속에 고통 중에 부끄러움과 수치감 속에 하나님께로 가까이 나가는 영혼들만 이 앞자리로 골라오르시고 하나님께로 더 가까이 계신 주님 사모하오니 하나님이 오늘 나의 삶을 변화시켜달라고 두 손 높이들고 기도하겠습니다. 질 수 없는 질병과 묵묵병을 고쳐달라고 그 영혼들은 십자가
주여, 오,
되게 하여 주소서. 기도할 수 없을 때 예수님의 주님의 이름을 부르게 하여 주시옵소서. 예수님, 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 예수님. 주신 아버지 하나님을 바라보니 아버지 하나님, 오늘 아버지 하나님 우리의 기도를 들어주시고 간절히 사모하오니, 기도할 수 없을 때, 고백하고 싶어도 하나님 앞에 나갈 수 없을 때, 회복을 받고 싶어도 고침을 받을 수 없을 때, 하나님 오늘 주님의 이름을 부르게 하여 주시옵소서. 그 영혼들만 두 손을 높이 들어주십시오. 예수님을 부르십시오. 예수님, 예수님, 오늘 기도만 쓸 때 예수님을 부르는 영혼들, 달급한 영혼들에게 예수님을 부르는 찾는 영혼들, 예수님, 하나님께서 의미 있는 하나님의 놀라운 하나님의 십자가의 사랑의 회복이 있습니다. 너를 사랑하는 주님의 마음을 이제 보아라. 버려지고 기도할 수 없는 그 영혼들의 마음에 손을 높이 드십시오.
사장님. 이곳에 마여 주사 하나님의 얼굴을 구하는 영혼의 마음을 만져주소서. 오늘 우리를 육체를 종 노릇하게 했던 하나님, 고통스러운 것도 고통이지만 부끄러운 것도 부끄러운 것이지만 하나님, 오늘 고백처럼 증인들의 고백처럼 부활의 그 능력에 하나님의 그 능력, 주님이 나를 만드셨기 때문에 가능하십니다. 내가 고침받고 변화받고 오늘 이 가운데서 자유함을 얻고 하나님 앞에 가기를 사모하오니 사랑에게 살아계신 하나님을 향하여 이제 내가 원합니다. 악의 뿌리들이 떠나가게 하여 주시고 술취함이 떠나가게 하여 주시고 육신의 저연이 떠나가게 하여 주시고 아버지, 살아계신 아버지 하나님, 오늘 이 시간에 내가 이제 간절히 사모하오니 오늘 아버지 하나님, 하나님 앞에 단절되어지도록 오늘 살았던 우리 모든 쓴뿌리들이 예수님의 이름으로 떠나가게 하여 주소서. 예수님의 이름으로 떠나가게 하여 주소서. 오늘 나를 고쳐주시옵소서. 그 여러분 두 손을 높이 드십시오. 두 손을 높이 드리고 하나님을 향하여 소원하는 마음 전심으로 우리의 육체를 묶어있는 결막이 예수님의 이름으로 떠나가도록 선포하고 기도하겠습니다.
소원하면서 기도하였습니다. 아버지여, 거룩한 영을 부어주사. 아버지 하나님의 몸이 더러워지지 않도록 거룩한 영을 부어주사. 육신의 정욕으로부터 힘을 받게 달라고 그 영을 두 손으로 들고
땅의 풍속을 적지도 말고 하나님께서 이스라엘 백성을 인도할 가나안 땅의 풍속도 규례도 행하지 말고 하나님의 법, 하나님의 규례, 하나님의 말씀, 오늘 아버지 하나님 하나님의 법을, 하나님의 규례를, 하나님의 말씀으로 행하기를 사모하면서 오늘 레위기 28장 5절에 너희는 나의 규례와 법들을 지켜라. 사람이 이로 행하면 그로 인하여 살리라. 오늘 사람이 이로 행하면 말씀으로 인하여 살리라. 하나님의 법과 규례를 지키고 마음으로 돌아가면 오늘 죽었던 육체가 하나님을 보리니 첫 번째로 하나님의 명령입니다. 18장 6절입니다. 골육 지친을 가까이 하지 말라는 것입니다. 하체를 더럽히고 가족 안에 근친 상간에 기만하고 속이고 욕심을 채웠던 모든 우리의 연약함, 죄악들, 악의 뿌리가 소리를 지고 도망가게 하여 주시고 떠나가게 하여 주시고 성령님 오늘 아버지 하나님의 나의 몸을, 나의 마음을 거룩하게 하여 주시옵소서. 올 근친 상관과 권력 지치를 각가지 하려 하지 말라고 하신 주께서 내 몸을 더럽히지 말라, 무엇보다도 내 몸을 창기의 도구로 사용하지 말고 세 번째로 명령합니다. 오늘 내 안에 육신의 정욕 가운데 동성애와 동물과 수관하고 우상 숭배를 하는 죄악들, 주께서 명령하셨습니다. 권력 지킨을 가까이 했던 것, 하체를 더럽혔던 것, 오늘 우리의 마음속에 하나님의 법을 잃어버리고 질서를 잃어버리고 우리 몸이 파괴되어지고, 기억하십시오. 나의 법도와 나의 교례와 나의 말씀을 오늘 행하는 자는 오늘 죽는 죽었던 자를 잃다 할지라도 오늘 그 말씀을 지키고 살아가기를 결정하는 자들에게 생명을 더하여 주리라. 아버지, 가정 안에 너무나 많은 피해를 주고 고통을 주었습니다. 잘못된 만남으로 너무나 많은 고통을 주었습니다. 오늘 하나님의 법을 지키지 않고 나의 감정에 잘못되어진 아버지 하나님 연약함으로 동성애, 오늘 내 마음속에 잘못된 친근함으로 생명이 죽어버렸습니다. 어린 자녀들을 제물로 바쳤던, 우상경금했던 하나님께서 오늘 주께서 말씀하시길, 오늘 우리 안에 하나님보다 더 높이, 하나님보다 우리 마음속에 가지고 왔던 것 다섯 가지를 제거하십시오. 하나님, 가정 안에서 권력 지체를, 잘못된 만남에서 이성을, 또한 아버지 하나님의 내 몸을 같은 육체의 동성으로 인하여 고통을 받았던 몸을, 무엇보다도 우상을 섬겼던, 무엇보다도 아버지여 허탄한 제물을 바쳤던 것, 오늘 이 안에서 내가 아버지 하나님의 속에서 이 뿌리에서 뽑혀나지 않으면 그냥 눈물 흘려서도 안 됩니다. 그냥 소리만 질러서도 안 됩니다. 하나님 진노하게 하여 주시고, 오늘 내 몸이 진노하게 하여 주시고, 내 속에는 뿌리가 뽑히게 하여 주시고, 이 다섯 가지 죄악으로 고통스럽습니다. 오늘 그 영혼들은 두 손을 높여드십시오. 하나님을 향하여 아버지여, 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 내 맘에는 나의 맘에 성령을 부어주사 이 모든 죄악이 내어주게 달라고 기도하겠습니다. 기도합니다.
진실하게 진실하게 거룩하게 살게 하소서. 신실하게 생명을 더하여 주리라. 오늘 내게 생명을 주리라. 생명을 더하여 주리라. 신실하게 진실하게 거룩하게 살게 하소서. 신실하게 진실하게 내게 임하여 주신 주를 구하라. 살아계신 하나님 아버지, 교회 나가고 세례받고 임원이 되고 봉사하고 헌신하고 오늘 주님을 따라가기로 했지만 한순간에 하나님께 드린 헌신을 헌신자처럼 스스로 선택하여 버려버렸던 어리석음을 반복하지 않게 하여 주십시오. 하나님 용서해 주십시오. 삶의 거룩한 예배 회복되게 하여 주시옵소서. 오늘 하나님을 향하여 신실하고 우리의 마을의 모든 사람들을 향하여 진실하게 하여 주시고 우리의 삶은 거룩하게 하여 주시옵소서. 오늘 주님께로 돌아가서 예수님을 나의 구주로 고백하고 인정하고 오늘 눈물 속에 예수님 주님은 나의 기쁨이요 주님은 나의 전부라고 고백하면서 또 다른 새로운 출발이 아닌 하나님 붙들림을 받는 증인으로서 하나님의 성령으로 붙들림을 받는 증인으로 오늘 아버지 기도하게 하여 주신 아버지 나를 받아주시옵소서. 그 영혼을 두 손을 높이 드십시오. 마음으로 고백하십시오. 따라 기도하십시오. 살아계신 하나님 사랑합니다. 주님은 나의 모든 신이시다. 예수님은 나의 하나님, 주님을 영접합니다. 나를 받아 주시옵소서. 감사를 드리며 예수님의 이름으로 기도하옵나이다. 주 하나님이여, 오늘 우리를 이대로 버리지 아니하시고 대가해 주신 아버지, 하나님의 음성에 청정하지 않다가 목이 굳어버리고 등을 하나님께 돌려버리고 우리의 길을 걸어갔다가 우리를 대가해 주신 오늘 주님의 저항할 수 있는 그 은혜 속에 우리의 발걸음을 이곳에 오게 하여 주심을 감사합니다. 대학로도 여의도 광장도 우리 주변에 살고 있는 수많은 영혼들이 너무나 휘청거리고 하나님을 경외하지 않는 모습으로 살아가는 이 세대를 향하여 순결한 신부의 세대로 불러주신 예수님, 오늘 이 밤에 우리를 구속하여 주셨습니다. 고개를 가르시고 낮에는 구름기둥과 밤에는 불기둥으로
지켜주신 하나님, 오늘 주께로 돌아오는 영혼들을 버리지 않으시고 주님의 품으로 인도하여 주신 구속의 하나님, 우리를 용서하여 주시고 우리를 불러주시고 이제 증인으로 살리도록 오늘 말씀하여 주신 아버지, 아버지여 남은 생에 후회함 없이 하나님께 드리고 싶습니다. 지금까지 우리가 선택했던 눈물, 우리가 선택했던 고통의 눈물이라면 이제는 죽어가는 영혼들을 향해 눈물을 이하여 주시고 주님의 눈물을 우리에게 부어주시옵소서. 이제 주를 위하여 고난받는 것이 우리의 유익이라고 말하게 하여 주시고 이 주변의 아버지 하나님이 하나님을 경외하자 돈 때문에 물 마음을 잃어버리고 물질 때문에 사람을 잃어버리고 한순간에 절제하지 못하고 다스림을 받지 못했기 때문에 마음도 몸도 다 잃어버렸던 연약함, 오늘 아버지 하나님 하나님의 은혜를 구하오니 똑같은 일을 반복하지 않는 은혜를 더하여 주시옵소서. 알고 있는 것을 반복하지 않는 은혜를 더하여 주시옵소서. 주께 드리고 싶습니다. 때때를 놓아버렸죠. 드릴 향유는 없죠. 창조주 아버지, 나를 구속하시고 나를 불러주시고 우리를 만져주신 하나님을 향하여 나는 주의 것이라고 고백하며 그 영혼은 오른손을 높이 드십시오. 그러게 고백하십시오. 주님, 예수님은 나의 전부입니다. 주님은 나의 기쁨입니다. 나는 주의 것이니 이제는 내가 알지도 못하지 않고 결정하지 않게 하여 주시고 하나님, 주님이 원하는 도구 되겠습니다. 다가가지 않겠습니다. 오늘에게 하나님 앞에 주님이 나의 전부가 되고 기쁨이 되며 나의 모든 것이 된다고 고백하는 남은 생에 하나님께 드린 헌신 해로울지라도 나의 길을 걸어가지 않겠습니다. 출발하겠습니다. 이제 훈련을 받겠습니다. 거룩한 도구로 회복시켜 주세요. 주님께 나의 모든 것을 다 바치겠습니다. 필요할 때 하나님 찾지 않겠습니다. 아쉬울 때만 하나님께 구하지 않겠습니다. 하나님, 나의 모든 것이 되어주시옵소서. 내 몸을 주님께 바칩니다. 중심을 기다리는 순결한 신부로 바치겠습니다. 증인으로 바치되 복음이 없는 것에 주님과 함께 고난을 받으며 십자가의 길과 순교자의 삶을 살 수 있는 은혜를 부어주사 하나님의 교회가 무너지고 사람의 마음이 무너져 있는 것에 그리스도의 증인으로 부끄러워하지 않고 담대하고 희생함으로 나의 삶을 바치겠습니다. 두 손을 높이 들어주십시오. 아버지, 오늘 아버지 하나님이여 하나님께 드린 약속 해로울지라도 지키게 하여 주시옵소서. 오늘 아버지 하나님께 드린 약속, 오늘 드린 눈물 고백 아버지 돌이키지 않게 하여 주소서. 하나님을 향하여 나가게 하여 주시고 하나님 한 분만 사랑하게 하여 주시옵소서. 사랑합니다. 찬양합니다. 감사합니다. 살아계신 아버지, 오늘 하나님께 드린 우리의 마음을 받아주세요. 마지막 때에 순결한 신부로 증인으로 우리의 몸을 바치오니 받아주시옵소서. 감사와 찬양을 드리며 주의 이름을 높여드리며 예수님의 이름으로 기도하옵나이다.
주시고 기쁨을 주신 하나님을 향하여 이제 더 이상 두려워하지 않겠습니다. 두려워 주님만을 살아계신 하나님만 높이며 경배하게 하여 주시옵소서. 우리를 불러주신 아버지 주를 높이며 주를 찬양하며 감사합니다. 오늘 이 밤을 축복하여 주소서. 자유케 하시고 용서함을 받게 하여 주시고 치료하여 주시고 이제는 주님이 나를 만져주사 다시 반복 속에 어둠에 있지 않고 하나님께서 능히 이김을 주시고 가게 하실 거라는 것을 확신하는 사람들은 두 손을 높이 드십시오. 하나님 고백했던 마음, 눈물, 무너진 모든 사람 주님이 만져주셨습니다. 이제 확신 가운데 새로운 출발을 시작합니다. 감사와 찬양 주님을 높여드리는 사람 예수님의 이름으로 기도하옵나이다.
선포하겠습니다. 하나님을 높일 때 우리 모든 연약함이 녹아질 것이요. 하나님을 높일 때 공동체 안에 모든 연약함이 무너질 것이요. 숭배가 떠날 것이라. 할렐루야. 오늘 이 밤 임하여 주신 살아계신 하나님께 감사와 찬양의 큰 박수 올려드리겠습니다.
주님 찬양. 잊지 않고 지켜가는 하나님의 사람들이 되기를 소원하면서 오늘 아버지 하나님 주님 한 번만을 신실하게 사랑하겠습니다. 오늘 이 찬양을 드리고 모임을 마치도록 하겠습니다. 두 손 높이 들고 신실하게 진실하게 살게 하여 주시옵소서. 오늘 순결한 신부의 세대를 향하여 오늘 하나님의 마음을 품고 돌아가는 모든 영혼들의 마음을 붙잡아 주시옵소서. 주님을 기다리며 십자가의 길과 순결한 삶을 살기를 소원하며 평생을 주께 드린 모든 하나님의 백성들 버리며 주 예수 그리스도의 은혜와 아버지 하나님의 변함없는 사랑과 성령의 교통하심이 지금부터 영원까지 함께 있을지어다. 하나님 감사합니다.
살아가십시오. 서로 앞뒤로 축복하십시오.